బేసిక్ వీడియో. నమస్కారం అందరికీ. ఈరోజు మనం తెలుసుకోే ముద్ర లింగ ముద్ర. ఇది దేనికి ఇది మనము ఎక్కువ కోల్డ్, కఫ్, అస్తమా ఇలాంటి వాటి గురించి ఇది మనం ఎలా చేస్తామంటే, ఇది 2 చేతులు ఇలా తీసుకొని ఇలా పెట్టుకొని ఇలా పెట్టి ఇలా పైకి మన కుడి చేతి బటన్ వేలు పైకి పెట్టి మంచి బ్రీతింగ్ తీసుకోవాలి. ఒక 10 to 15 మినిట్స్ డైలీ ప్రతిరోజు ఎంప్టీ స్టమక్తో మీరు చేసుకోండి. ఆటోమేటిక్గా బాడీ హీట్ జరుగుతుంది. హీట్ జరగడం వల్ల మనకు కఫము ఇలాంటివన్నీ కరిగిపోతాయి. సో ఫర్దర్గా మీరు హ్యాపీగా ఉండొచ్చు. పైగా ప్రాబ్లం ఉన్నప్పుడు మాత్రమే ముద్ర చేయాలి. ఒకటి, ఎంప్టీ స్టమక్తో చేయాలి. 2, ఇంకొకటి, ఎప్పుడైనా చేతులు క్లీన్గా గోర్లు లేకుండా ఉండి ముద్రలు చేసుకోవాలి. మీ ఆరోగ్యాన్ని మీ చేతుల్లో ఉంది. హ్యాపీగా చేసుకోండి. సంతోషం.